คันว่าอ่านผิดพลาดประการใดก็ต้องขอโทษขออภัยหลายเด้อพี่น้องเด้อเนาะ เพราะน้องบัดไซก็อ่านภาษาไทยก็บ่ค่อยเก่งปานใดพี่น้องเนาะ ได้บางโตบางโตก็บ่ได้พี่น้องเอ้ยเนาะ เอาใหม่เริ่มใหม่พี่น้องเนาะ มาถ่ายคลิปก็มาหาเรื่องปวดหัวให้น้อง ถ้าแม่รักน้อง แม่จะทิ้งน้องกับพ่อไปทำไม ถามเรื่องเก่าก็น่าจะรู้ดี พัดไซก็ น้องยิ่งคิดอยู่แล้วเรื่องนี้ ยิ่งตอนนี้ขึ้นบ้านใหม่กว่านี้ ที่พูดอยู่นี้ดูๆ ก็ไม่เคยเห็นบ่าวพัดไซช่วยอะไรอยู่แล้วก็อย่า เพิ่นเลยตอบกับผู้อันตู้น้องบัดไซอ่านให้ฟังกี้นี้ เพิ่นว่า บักตู้ไซมันคนชอบหาเรื่องปวดหัวให้คนอื่นอยู่แล้ว ไม่มีอะไรจะถาม มันก็แค่ถ่ายเอายอดวิวไปวันๆ เนาะ เบิ่งชื่อเพิ่นก็นางฟ้าเพิ่นว่าพี่น้องเนาะ นางฟ้านี่ได้พี่น้องเนาะ นี่คือน้องพัดไซยอมรับพี่น้องเนาะ ยอมรับว่าน้องพัดไซนี่บ่ได้ซ่อยเหลือหยังน้องจ้อยเลยพี่น้องเนาะ เรื่องเฮ็ดเฮือนเฮ็ดซานนี่ก็น้องพัดไซบ่ได้ซ่อยเลยพี่น้องเนาะ เรื่องแบบว่าซื้ออุปกรณ์สร้างบ้านสร้างเฮือนให้น้องเพิ่นหั้นนะพี่น้องเนาะ น้องพัดไซยอมรับว่าบ่ได้ซ่อยอีหลีตัวนี้เนาะ แต่ว่าพี่น้อง ถ้าบัดนี้น้องพัดไซอยากถามเจ้าคืนเนาะ ถามคนที่เพิ่นเว้าใส่น้องพัดไซเนี่ยเนาะ แล้วบัดนี้เจ้าเด้ เจ้าซ่อยหยังน้องจ้อย คนที่เพิ่นซ่อยบ่เว้า คนที่เพิ่นเว้าบ่ซ่อย นี่แหละเพิ่นเว้าพี่น้องเนาะ เอา ได้แล้วเนาะ เอา กราบทักทายสบายดี สบายดี สวัสดีพ่อแม่พี่น้อง สบายดีป้าลุง แล้วก็ FC กันเบิดสู่ผู้สู่คน เบิดสู่หม่องสู่บ่อน ว่าสิอยู่ฝั่งลาวฝั่งไทย แล้วก็อยู่ทางต่างประเทศเด้อพี่น้องเด้อ ที่เพิ่นเข้าใจในภาษาลาว ภาษาไทยเฮาเนาะ ยุ่งกินนี่ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube น้องพัดไซ Channel อีกแล้วพี่น้องเอ้ย เอาพี่น้องมาพบมาพ้อกับน้องพัดไซมื้อนี้พี่น้องเนาะ ก็หลังจากที่ว่ามื้อเช้านี้ก็ไปอัปเดตทางบ้านน้องๆ เนาะ บ้านน้องจ้อย น้องถ้วย น้องดาวพี่น้องเอ้ยเนาะ หลังจากนั้นก็กลับเข้ามาเฮือนพี่น้องเนาะ มาเฮือนก็เพราะว่ามาไวแน่มื้อนี้เนาะ เพราะว่าทางอ้ายตู้คำเพิ่นโทรมาบอกเพิ่นว่า อ้ายสิกลับแล้วว่า อ้ายสิกลับไปได้น้องพัดไซเอ้ยว่า แต่ว่าอ้ายมีภารกิจหนึ่งอยากให้น้องพัดไซซ่อยเพิ่นว่าเนาะ อยากให้น้องพัดไซเอาไปสานต่อเนาะเพิ่นว่า ก็คือเพิ่นว่ามีผู้หลักผู้ใหญ่เนาะ FC ว่าซั่นซะพี่น้องเนาะ เพิ่นฝากเครื่องฝากของมาให้ทางอ้ายตู้คำเอาไปบริจาคพี่น้องเนาะ สองแก๊สพี่น้องเอ้ยเนาะ สองแก๊ส แต่ว่าทางอ้ายตู้คำเพิ่นบ่มีเวลาเพิ่นมาพี่น้องเนาะ เพิ่นก็มาหลายมื้อเติบแหละเพิ่นมาพี่น้องเนาะ มาแต่วันที่ 7 อันนี้วันที่ 15 บ่พี่น้องเนาะ ก็ทิดปลาย 8 มื้อพี่น้องเนาะ ทิดหนึ่ง พอดีทิดหนึ่งพี่น้องเอ้ย บัดนี้เวลาเพิ่นบ่หลายพี่น้องเนาะ เพิ่นว่าเงินเบิดแล้วเพิ่นว่า กลับไปหาเงินกลับไปสู่อีกก่อนเพิ่นว่าพี่น้องเนาะ เพิ่นก็เลยว่าให้น้องพัดไซนี่ เอา ได้ก็ให้น้องพัดไซไปจัดการต่อแหน่เด้อเพิ่นว่าเนาะ น้องพัดไซก็เลยว่า โอเค ได้เนาะ เป็นพวกเสื้อผ้าไปซั่นนี่แหละพี่น้องเนาะ เพราะว่าอ้ายเพิ่นฟ้าวเมือหั้นแหละพี่น้องเนาะ คันเพิ่นสิเอาไปบริจาคเองก็เพิ่นบ่มีเวลาพี่น้องเนาะ เพิ่นฟ้าวกลับไทยเมือหาเงินหาคำเพิ่นหั้นแหละพี่น้องเอ้ย น้องพัดไซก็เลยว่าบ่เป็นหยัง เดี๋ยวสิหาบ่อนแจกพี่น้องเนาะ เดี๋ยวเบิ่งก่อนเครื่องพี่น้องเนาะ ยังบ่ได้ทันแกะซ้ำพี่น้องเอ้ยเนาะ เดี๋ยวน้องพัดไซมีเวลาก็สิแกะเบิ่งพี่น้องเนาะ เอาพี่น้อง บ่ได้อัดคลิปมานั่งเว้าอยู่เฮือนอยู่ซานนี่ก็ดนได้พี่น้องเนาะ ดนพอสมควรพี่น้องเอ้ย ตั้งแต่เรื่องน้องแดงพู้นแหละเนาะ ก็บ่ได้สู่เฮ็ดคลิปนำเว้าพี่น้องเอ้ย มื้อนี้ก็มีเรื่องอยากมาเว้าให้ FC ทุกคนฟังแหน่พี่น้องเนาะ ก็คือมื้อเช้านี้พี่น้องเนาะ บ่าวไซก็ไปถ่ายคลิปหั้นแหละเนาะ ก็ไปอัปเดตเฮือนทางน้องจ้อยซังหั้นแหละพี่น้องเนาะ ทีแรกน้องบ่าวไซก็คิดว่าแม่เพิ่นนอน แม่น้องจ้อยนะ เพิ่นนอนนำกันกับน้องจ้อยพี่น้องเนาะ ว่าเห็นในคลิปนั่นนี่ คือว่าเพิ่นสินอนนำลูกว่าพี่น้องเอ้ย แต่ว่าเพิ่นบ่ได้นอนเมื่อคืนนี้เนาะ แล้วบัดนี้น้องบ่าวไซได้ถามพี่น้องเนาะ น้องบ่าวไซถามมาทางน้องจ้อยเพิ่นพี่น้องเอ้ยว่า น้องจ้อย ถ้าหากว่าแม่เจ้าอยากมาอยู่นำ มานอนนำนี่ เจ้าสิให้เพิ่นมาบ่ ให้มาอยู่นำนี่ แล้วน้องจ้อยเพิ่นก็ตอบแบบอยากฮ้ายแหน่นะพี่น้อง หน้าเพิ่นมื้อเช้านี่ก็เศร้าๆแหน่เนาะ กับเพิ่นก็ว่า บ่ เพิ่นว่า เฮาบ่มักเพิ่นเที่ยวไปเที่ยวมา เพิ่นว่าเนาะ FC หลายคนก็คือสิเห็นนั่นแหละ ในคลิปน้องบ่าวไซปล่อยลงไปแล้วมื้อเช้านี้พี่น้องเนาะ แล้วบัดนี้พี่น้องเนาะ น้องบ่าวไซถามเรื่องแม่เพิ่นนั่นแหละพี่น้อง ก็แถมมี FC เพิ่นคอมเมนต์มาพี่น้องเนาะ เดี๋ยวน้องบ่าวไซก็ ทีแรกว่าสิบ่ตอบเลยแหละพี่น้องเนาะ แต่ว่ามันก็ คันสิบ่เว้าแนวใดพี่น้องเนาะ ก็เลยว่าออกมาเว้าออกมาตอบเพิ่นซะพี่น้องเนาะ ก็คือเรื่องมันมีอยู่ว่า เพิ่นเด้อ เพิ่นเม้นมานี่พี่น้องเนาะ เพิ่นว่า มาถ่ายคลิปก็มาหาเรื่องปวดหัวให้น้อง เอาพี่น้อง ก่อนอื่นนี่คันว่าอ่านผิดพลาดประการใดก็ต้องขอโทษขออภัยหลายเด้อพี่น้องเด้อเนาะ เพราะน้องบ่าวไซก็อ่านภาษาไทยก็บ่ค่อยเก่งปานใดพี่น้องเนาะ ได้บางโตบางโตก็บ่ได้พี่น้องเอ้ยเนาะ เอาใหม่เริ่มใหม่พี่น้องเนาะ มาถ่ายคลิปก็มาหาเรื่องปวดหัวให้น้อง ถ้าแม่รักน้อง แม่จะทิ้งน้องกับพ่อไปทำไม ถามเรื่องเก่าก็น่าจะรู้ดี พัดไซเกาะ น้องยิ่งคิดอยู่แล้วเรื่องนี้ ยิ่งตอนนี้ขึ้นบ้านใหม่ ก็ยิ่งไม่น่าจะถาม FC เขาคงไม่ถามหรอก หลายครั้งแล้วรู้สึกตัวว่า ตัวหาแต่เรื่องปวดหัวมาให้น้อง เรื่องแม่น้อง ถ้าเขารักน้องเขาคงจะนอนด้วยแล้ว ถึงจะมีงานที่จำเป็นกว่านี้ ที่พูดอยู่นี้ดูๆ ก็ไม่เคยเห็นบ่าวพัดไซช่วยอะไรอยู่แล้ว ก็อย่าหาเรื่องมาให้น้องปวดหัวอีกเลย ขอร้องเถอะ คงจะคิดได้ เอาแต่เรื่องของคนมาถามคน ถ้าเป็นเช่นนี้ก็จะไม่ดูอีกต่อไปแล้วพี่น้องเนาะ ชื่อเพิ่นก็เป็นภาษาอังกฤษดอกพี่น้อง คอมเมนต์นี่น้องบ่าวไซก็อ่านบ่เป็นพี่น้องเนาะ และมีอีกผู้หนึ่งเพิ่นว่าเพิ่นมาตอบพี่น้องเนาะ ชื่อเพิ่นว่านางฟ้าคนกาฬสินธุ์บ่พี่น้องเนาะ ชื่อมีรูปหน้าปกข้างใน เพิ่นพี่น้องเบิ่งเด้อ เดี๋ยวให้พี่น้องเบิ่งเนาะ ผู้ที่ว่าผู้นี้หั้นนะพี่น้องเนาะ ชื่อเพิ่นนางฟ้ากาฬสินธุ์ ผู้นางฟ้ากาฬสินธุ์นี่เพิ่นเลยอันตอบกับผู้อันตู้น้องบ่าวไซอ่านให้ฟังกี้นี้ เพิ่นว่า บักตู้ไซมันคนชอบหาเรื่องปวดหัวให้คนอื่นอยู่แล้ว ไม่มีอะไรจะถาม มันก็แค่ถ่ายเอายอดวิวไปวันๆ เนาะ เบิ่งชื่อเพิ่นก็นางฟ้าเพิ่นว่าพี่น้องเนาะ นางฟ้าทางนี้ได้พี่น้องเนาะ นี่ผู้หญิงพี่น้องเอ้ย เพิ่นก็เนาะ นี่ พี่น้องเนาะ ใส่แว่น ใส่อันตาบอดบ่ คือว่าใส่ตาสั้นพี่น้องเนาะ คนก็คือว่าชื่อมักม่วนๆ ว่านางฟ้าพุ้นน่ะพี่น้องเนาะ แต่ว่าว่าบักตู้ใสคนชอบหาเรื่องพุ้นนะพี่น้องเนาะ เอา ก็คือน้องพัดไซยอมรับพี่น้องเนาะ ยอมรับว่าน้องพัดไซนี่บ่ได้ซ่อยเหลือหยังน้องจ้อยเลยพี่น้องเนาะ เรื่องเฮ็ดเฮือนเฮ็ดซานนี่ก็น้องพัดไซบ่ได้ซ่อยเลยพี่น้องเนาะ เรื่องแบบว่าซื้ออุปกรณ์สร้างบ้านสร้างเฮือนให้น้องเพิ่นหั้นนะพี่น้องเนาะ น้องพัดไซยอมรับว่าบ่ได้ซ่อยอีหลีตัวนี้เนาะ แต่ว่าพี่น้องเนาะ แต่ว่าน้องพัดไซก็คิดว่าน้องพัดไซก็ซ่อย ซ่อยก็คือซ่อยเรื่องปั้นน้องเพิ่นหั้นแหละพี่น้องเนาะ คะแนนว่าน้องจ้อยบ่มียูทูบเบอร์เข้าไปถ่าย บ่มียูทูบเบอร์ไปถ่ายให้ผู้หลักผู้ใหญ่เพิ่นมองเห็น เห็นแล้วก็ได้รับการซ่อยเหลือพี่น้องเนาะ เพิ่นก็คือสิบ่มีทุกมื้อนี้ดอกพี่น้องเนาะ คือน้องพัดไซนี่ก็แม่นอยู่ว่าน้องพัดไซบ่ได้ซ่อยพี่น้องเนาะ แต่ว่าคะแนนว่าอันนี้ คือผู้หลักผู้ใหญ่เพิ่นก็บ่ได้ให้น้องพัดไซเป็นสะพานบุญให้พี่น้องเนาะ ก็คือทางบ่าวเวียงเพิ่นเป็นสะพานบุญเฮือนน้องจ้อยกับพี่น้องเนาะ ถามว่าน้องพัดไซอยากซ่อยบ่ สุดแต่อยากซ่อยพี่น้องเนาะ คือเรื่องเงินเรื่องคำก็คะแนนว่าน้องพัดไซมี คะแนนว่าน้องพัดไซมีเงินมีคำ น้องพัดไซก็สิซ่อยเพิ่นพี่น้องเนาะ คือน้องพัดไซก็บ่ได้แม่นว่าคนร่ำคนรวยมาแต่ไสนะพี่น้องเนาะ หาเช้ากินค่ำคือกันพี่น้องเอ้ย แม้แต่รถสิขี่ตอนนี้ก็ยังบ่มีพี่น้องเนาะ ขี่รถไปเวียกแต่ละมื้อนี่ก็เป็นรถแม่พี่น้องเนาะ รถก็มีรถคันเดียว แบบว่าคันดีๆแน่พี่น้องเนาะ เบิดเทื่อก็น้องพัดไซก็บ่ได้ซ่อยหยังเพิ่น แม่นความเพิ่นเว้าถืกตัวนี้เนาะ แต่ว่าพี่น้องเนาะ น้องพัดไซก็คิดว่าน้องพัดไซคนหนึ่งแหละไปที่ว่าซ่อยผลักดันให้น้องจ้อยมีทุกมื้อนี้ แบบว่าถ่ายผู้หลักผู้ใหญ่เพิ่นเห็นหั้นนะพี่น้องเนาะ คะแนนว่าบ่มียูทูบเบอร์ถ่ายคลิปแต่ละมื้อแต่ละมื้อ อัปเดตชีวิตการเป็นอยู่ของน้องจ้อยนั่นนั่นนี่หั้นนะพี่น้องเนาะ เพิ่นก็คือสิบ่มีทุกมื้อนี้พี่น้องเอ้ย คือน้องพัดไซก็บ่ได้ซ่อยเรื่องนั้น ก็ซ่อยในด้านคำแนะนำเนาะพี่น้องเนาะ นั่นนี่ บางเทื่อก็ไปเฮ็ดเฮือนเพิ่นเนาะ บางเทื่อเพิ่นเฮ็ดผู้เดียวนั่นนี่ก็ซ่อยเพิ่นจับนั่นจับนี่ให้เพิ่นหั้นแหละพี่น้องเนาะ แล้วก็ซ่อยบอกซ่อยสอนเพิ่นพี่น้องเอ้ย ว่าน้องพัดไซก็คะแนนว่าให้ซ่อยเงินซ่อยคำ น้องพัดไซก็บ่มีดอกพี่น้องเนาะ แม้แต่ลำพังตัวเองก็ยังสิบ่รอดแล้วพี่น้องเอ้ย เงินเดือนก็คือเห็นนั่นแหละพี่น้องเนาะ เดือนละ 100 พี่น้องเอ้ย เดือนละ 100 เหรียญก็เป็นเงินบาทก็เดือนละ 3-4 พันบาทพี่น้องเอ้ยเนาะ บัดนี้สมมุติว่าหักค่าน้ำมูกน้ำมันออกไปหั้นนะพี่น้องเนาะ น้ำมันก็มื้อละ 50 10 มื้อก็ 500,000 เดือนหนึ่งก็ 1,500,000 เบิดเลยเด้พี่น้องเงินเดือน อันนี้กินอยู่นั่นนี่อีกเด้เนาะ แล้วก็เพิ่นว่ามาถ่ายเอาแต่ยอดวิวซื่อๆ เพิ่นว่าเนาะ แม่น ตัวนี้ก็ยอมรับเนาะ น้องพัดไซถ่ายเอาแต่ยอดวิวพี่น้องเนาะ ถามว่าอยากซ่อยบ่ ก็อยากซ่อยพี่น้องเนาะ อยากซ่อย แต่ว่าเฮ็ดแนวใดพี่น้อง คือผู้หลักผู้ใหญ่เพิ่นก็ให้ทางอ้ายๆเพิ่นเนาะ เป็นสะพานบุญ เพิ่นก็บ่ได้ให้น้องพัดไซเป็นสะพานบุญให้ น้องพัดไซก็คอยเข้าไปอัปเดต เข้าไปเบิ่งไปแยงนำเพิ่นหั้นแหละพี่น้องเนาะ คอยบอกคอยสอนน้องเพิ่น อันใดมันบ่แม่นพี่น้องเนาะ อันใดบ่ควรเฮ็ด ควรเฮ็ดหั้นนะพี่น้องเอ้ย คือน้องพัดไซก็บ่แม่นว่าอยากออกมาเว้าออกมาตอบดอกพี่น้องเนาะ แต่ว่ามันเห็นแล้วมัน น้องพัดไซอ่านแล้วมันก็แบบว่ารู้สึกแบบว่าต่ำใจนี่หั้นนะพี่น้องเนาะ ก็เลยว่าออกมาตอบเพิ่นซะ แสดงว่าบ่มียูทูบเบอร์ไปถ่ายแรกๆ เพิ่นก็ว่าเพิ่นจ้อยก็คือสิบ่มีทุกมื้อนี้แหละพี่น้องเนาะ คือเห็นพี่น้องเอ้ย ถึงสิน้องพัดไซบ่ได้เป็นสะพานบุญให้ บ่ได้ซื้อ บ่ได้สมทบอิหยังเลยพี่น้องเนาะ ในบ้านในเฮือนของน้องจ้อยพี่น้องเนาะ แต่ก็คิดว่าคนหนึ่งแหละไปพี่น้องเอ้ยเนาะ เพราะว่าตอนแรกๆ เนาะ น้องวัดไซฮู้กับน้องจ้อยนี่ก็ย้อนว่าเพิ่นไปเฮ็ดเฮือนหลังแรกนี่ที่น้องวัดไซเห็นเพิ่นนี่ เฮือนสาวบัวพี่น้องเนาะ อยู่เฮือนสาวบัว ตอนนั้นเพิ่นไปเฮ็ดเวียกกับพ่อแก้วใหม่ๆ บ่พี่น้องเนาะ แล้วน้องวัดไซเฮ็ดยูทูบใหม่ๆ ช่วงนั้นก็เนาะ อยู่เฮือนสาวบัวก็ ตอนนั้นน้องวัดไซก็เคยถามเพิ่นได้พี่น้องเนาะ เรื่องชีวิตครอบครัว การเป็นอยู่ครอบครัวของน้องจ้อยเพิ่นหั้นนะพี่น้องเนาะ ว่าเป็นแนวใด แล้วช่วงนั้นน้องวัดไซก็ยังบ่มีคนเบิ่งพี่น้องเนาะ คนเบิ่งก็ยังบ่หลายพี่น้องเอ้ย คนเบิ่งดำร้อย หลักร้อยแต่กี้เนาะ มันก็เลยแบบว่าบ่มีคนเห็นหั้นนะพี่น้องเนาะ น้องวัดไซก็ปั้นมาพี่น้องเนาะ แต่กี้ก็จนมาฮอดบัดนี้มีโอกาสแล้วเฮือนสาวบัวเนาะ แล้วมีโอกาสไปเฮือนน้องนุ่นก็เห็นเพิ่นพี่น้องเนาะ ก็บอกก็สอนแนะนำนั่นนี่หั้นแหละพี่น้องเอ้ย น้องวัดไซก็พยายามถามน้องเพิ่น แต่กี้เพิ่นก็บ่ได้เฮียน เพิ่นก็เนาะ เพราะว่าตอนนั้นก็มีผู้หลักผู้ใหญ่อยู่พี่น้องเนาะ เพิ่นว่าทีแรกว่าอยากส่งเสริมน้องจ้อยเพิ่นเฮียนพี่น้องเอ้ย แต่ว่าเพิ่นก็ตั๋วพี่น้องเนาะ เพิ่นตั๋วน้องวัดไซ เพิ่นว่าสิฝากเงินมาส่งให้น้องจ้อยแต่ละเดือนแต่ละเดือน ให้เพิ่นเข้าเฮียน พอได้เพิ่นอ่านออกเขียนได้หั้นนะพี่น้องเนาะ น้องวัดไซก็ท่า แต่ว่าเพิ่นก็เงียบไปเลยพี่น้องเนาะ ผู้หลักผู้ใหญ่ แล้วบัดนี้แล้วเฮือนน้องนุ่นปึ๊บ แล้วก็บ่ได้ติดต่อ บ่ได้ร่วมงานกับทีมงานพ่อแก้วโดนเติบพี่น้องเนาะ จนมาเฮือนแม่จอนบัดนี้พี่น้องเนาะ เฮือนแม่จอนพี่น้องเอ้ย จนมาฮอดเฮือนแม่จอนบัดนี้ ทางบ่าวเวียง ทางตุสิตแหละพี่น้อง เพิ่นติดต่อให้น้องจ้อยเพิ่น ให้ทีมงานพ่อแก้วเพิ่นมาเฮ็ดเฮือนแม่จอนพี่น้องเนาะ น้องจ้อยเพิ่นก็ได้มานำพี่น้องเอ้ย ตอนนั้นน้องจ้อยก็ยังบ่ได้มีชื่อเสียง ยังบ่แบบว่าเอฟซีหลายๆ คนก็ยังบ่ได้ฮู้จักปานใดหั้นนะพี่น้องเนาะ น้องวัดไซก็บ่ได้ว่าแบบว่าออกมาแบบว่าอิหยังพี่น้อง เพิ่นว่าทวงอันนั้นนี่ดอกเนาะ แค่อยากออกมาเล่าให้เอฟซีฟัง เว้าให้เอฟซีฟังซื่อๆ เพียงเนาะ คือน้องจ้อยนี่เพิ่นก็มาเฮ็ดเฮือนแม่จอนนี่ก็ยังบ่ได้มีชื่อเสียง ยังบ่ได้มีเอฟซีฮู้จักหลายเพียงเนาะ ทางน้องวัดไซก็ไปถ่ายอัปเดตเฮือนแม่จอนแต่ละมื้อแต่ละมื้อก็คอยปั้นคอยถามเพิ่นไปนำหั้นแหละเพียงเนาะ แล้วก็เอฟซีหลายคนเพิ่นก็ให้ความสนใจบัดนี้เพียงเนาะ คือน้องจ้อยนี่ก็น่าสงสารหลายเพิ่นว่าเนาะ ข้าวสิกิน คือตะกี้พ่อเพิ่นน่ะอยู่คนเดียวอยู่พุ้นนะเนาะ น้องจ้อยเพิ่นมาเฮ็ดเวียกอยู่นำแม่จอน หลายคนคือสิฮู้อยู่ดอกเนาะ แล้วบัดนี้อันนี้น้องวัดไซขออนุญาตเว้าเนาะ คือก่อนน้องจ้อยสิมีทุกมื้อนี้ก็ช่วงนั้นเนาะ ก่อนที่พ่อเพิ่นสิเสียหั้นนะเนาะ ก่อนที่พ่อน้องจ้อยจะเสียก็คือน้องวัดไซก็ไปถ่ายเพิ่นแล้วตอนนั้นเนาะ ถ่ายน้องจ้อย จื่ออยู่เนาะ ถ่ายน้องจ้อย ถามเพิ่นว่าเป็นแนวใดนั่นนี่นะเนาะ ถามเพิ่นเทื่อหนึ่ง แล้วบัดนี้ประมาณ ผ่านไปประมาณทิดหนึ่งบ่ คือว่าเดือนหนึ่งนี่แหละพี่น้องเอ้ย ตัวนี้ก็บ่จื่อปานใด แล้วบัดนี้ผู้ดีได้รับข่าวร้ายว่าพ่อน้องจ้อยตกน้ำเสียชีวิตว่าเนาะ แล้วก็เฮ็ดให้เอฟซีหลายคนให้ความสนใจน้องจ้อยก็จนมีชื่อเสียงพี่น้องเนาะ หลังจากที่ว่าพ่อน้องจ้อยเพิ่นเสีย เพิ่นก็เริ่มมีชื่อเสียงพี่น้องเนาะ เฮ็ดให้เอฟซีสนใจแล้วก็เอ็นดูสงสารน้องจ้อยเพิ่นพี่น้องเอ้ย ตั้งแต่มื้อนั้นมาก็หลายๆ คนก็ให้กำลังใจน้องจ้อยมาตลอดพี่น้องเนาะ จนแล้วเฮือนแม่จอน ตอนพ่อเพิ่นเสียเพิ่นก็ น้องวัดไซก็ซอยแต่ว่าอันนั้นพี่น้องเนาะ มีผู้ใหญ่เพิ่นฝากเงินมาให้อยู่ ซอยกินทานนำเล็กๆ น้อยๆ พี่น้องเนาะ วัดไซก็เอาไปมอบให้เพิ่นพี่น้องเนาะ แล้วก็คือผ่านมาเนาะ คือคลิปนี้นี่น้องวัดไซออกมาเว้าก็ย้อนว่ามันอดบ่ได้พี่น้องเนาะ เพิ่นว่าน้องพัดไซนี่บ่ได้ซ่อยอิหยังเลยหั้นนะพี่น้องเนาะ ความหมายของเพิ่นนะ น้องพัดไซซ่อยอยู่พี่น้องเอ้ย ซ่อยแต่ว่าบ่ได้ซ่อยด้านเงินด้านคำพี่น้องเนาะ ซ่อยด้านเหื่อแฮง แล้วก็คำบอกคำสอนพี่น้องเอ้ย เอา มีแต่ว่าประมาณนี้แหละพี่น้องเนาะ ให้ FC เพิ่นพิจารณานำเอาพี่น้องเนาะ คันว่าน้องพัดไซเว้าผิดพลาดประการใดก็ต้องขอโทษขออภัยนำหลาย ทางพ่อๆ แม่ๆ FC ทุกคนเนาะพี่น้องเนาะ ก็อยากให้ FC เข้าใจนำกันพี่น้องเนาะ เฮ้ย พี่น้องเอ้ย นี่ก็เด็ดแน่เด้พี่น้องเนาะ คลิปนี้ก็พังเบิ่งพี่น้อง บางทีก็มื้ออื่นเช้าจั่งสิลง บางทีก็ตอนดึกนี่พี่น้องเนาะ ที่น้องพัดไซถามลงไปก็ย้อนว่าเป็นห่วงเพิ่นหั้นแหละพี่น้องเนาะ ก็ย้อนว่าอยากให้แม่กับลูกเพิ่นได้อยู่นำกันหั้นแหละพี่น้องเนาะ คะแนนว่าน้องจ้อยอยากเอาแม่มาอยู่นี่ก็ทางบ่าวเวียงเพิ่นก็ว่าเพิ่นบ่ได้ห้ามบ่ได้หยังพี่น้องเนาะ แต่ว่าตอนนี้นี่มันติดอยู่ก็คือ คะแนนว่าแม่น้องจ้อยนี่เพิ่นอยากเอามาอยู่เบิดทุกคนพี่น้องเนาะ นับแต่อ้ายเอื้อยมาเบิดทุกคนเลย เพราะว่าเพิ่นมีอ้ายนี่สองคนเพิ่นว่าเนาะ มีอ้ายสองคนแล้วก็เอื้อยคนหนึ่งว่าพี่น้องเอ้ย แต่แม่เพิ่นอยากให้มาอยู่นำกันเบิด แต่มันสิบ่ได้คันแบบนี้พี่น้องเนาะ บ่ได้ น้องไซก็เลยถามหั้นแหละพี่น้องเนาะ แต่ว่าก็บ่คิดเนาะว่า FC เพิ่นสิดราม่าหั้นแหละพี่น้องเนาะ แต่ว่าจั่งใดก็ขอโทษขออภัยนำหลายๆ นำพ่อแม่ FC ผู้หลักผู้ใหญ่ ที่ว่าคันว่าน้องพัดไซเว้าผิดเนาะพี่น้องเนาะ ขอโทษอีกเทื่อหนึ่งพี่น้องเอ้ยเนาะ แต่ว่าสำหรับคลิปนี้พี่น้องเนาะ ก็สิได้ขอลาพี่น้องไปก่อนพี่น้องเอ้ยเนาะ พบพ้อกัน จั่งใดก็ฝากพ่อแม่พี่น้องเป็นกำลังใจให้น้องพัดไซแหน่เด้อพี่น้องเด้อเนาะ สุดท้ายนี้ขอบคุณขอบคุณพ่อแม่พี่น้อง FC ทุกๆ คนที่เข้ามารับชมคลิปน้องพัดไซแต่ต้นจนจบเนาะ พังเบิ่งเครื่องอันนั้นก็บางเทื่อน้องพัดไซก็สิเอาไปให้ เอาไปแจกทางบ้านน้องไม้แกะเบิ่งก่อนเพิ่นเนาะ เพราะว่าลูกน้องไม้นี่ก็เพิ่นก็บ่มีเครื่องนุ่งปานใดเพิ่นน่ะเนาะ น้องไม้ก็บ่มีซ้ำว่าจัก อย่างน้องไม้น้องจ้อยนี่ก็เนาะ มีก็บ่หลายหั้นนะพี่น้องเนาะ บางเทื่อคันได้ว่ามีเครื่องประมาณส่ำซุเพิ่นนี่ น้องพัดไซก็สิเลือกไปให้ บางเทื่อก็เอาไปให้เบิดเลย FC ว่าแนวใดพี่น้องเนาะ ว่าเอาไปให้ทางหมู่บ้านพ่อแก้วบ่พี่น้องเนาะ เอาไปก็ย้านเอาไปบ่ได้พี่น้อง รถจักรนี่เนาะ น้องพัดไซต้องหาวิธีก่อนพี่น้องเนาะ ทางอ้ายตุสิตเพิ่นบ่ไปบ่ คันว่าเพิ่นไปพอได้ใช้รถเพิ่นไปนะพี่น้องเนาะ เอา โอเคพี่น้องเอ้ย ลาไปก่อนเด้อ อันเลยสุดท้ายนี่ก็ให้อยู่ดีมีแฮงเบิดสุผู้สุคน FC ฮักแพงเบิดสุผู้สุคนเด้อพี่น้องเด้อเนาะ จั่งใดก็ให้ทุกคนร่ำรวยร่ำรวยเบิดสุผู้สุคนพี่น้องเอ้ย FC ของน้องพัดไซเนาะ จั่งใดก็เบิ่งโฆษณาให้น้องพัดไซนำแน่พี่น้อง สุดท้ายนี้ขอกล่าวคำว่าสบายดี สบายดี